สบายดีพี่น้อง กราบทักทายสบายดี สวัสดี FC เบิดสู่ผู้สู่คนพี่น้อง ยินดีต้อนรับเข้าสู่ช่องน้องอันเนาะ ตอนนี้น้ำเริ่มลดแล้วพี่น้อง เริ่มเห็นเถียง เห็นโต๊ะ เห็นตั่งแล้วเนาะ เดี๋ยวเราสิมาเริ่มล้างเฮือนกันเลยพี่น้อง เพราะว่าพอมันบกหลายแล้วมันสิล้างยากเนาะ เราต้องล้างตั้งแต่ตอนมันบกใหม่ๆ มันจะได้เอาน้ำที่อันนี้สาดล้างพี่น้อง น้ำก็บกไวเติบอยู่เนาะ ถือว่าบกไวเติบพี่น้องตอนนี้ ล้างคราบขี้ดินเนาะพี่น้อง คราบขี้ดินในเถียงในหยัง โอ้ มันต้องถูพู้นแหละ ลงทางลงมา ลงมา เออ บกไปลงมา ล้างมือหนึ่งก่อนซะ เอียงพี่ ไปพี่น้อง เดี๋ยวเฮาล้างเถียงซุมนี้ก่อนเนาะ ให้มันแล้ว นี่ยังเบิ่ง ล้างเบิ่งนี้นำ เบิ่งสิละ ทีแรกว่ามันสิบ่บิดนะ มันสิบ่บิดเถียง คิดว่านะ แต่มันก็กายเถียงไปหลายเติบ เป็นนำเฮือนต่ำนี่ คันเฮือนสูงบ่ท่วมซ้ำ ท่วมก็สิ คันท่วมก็มีเถียงแนวนี้ก็บ่ฮอดซ้ำ ไผกับเขา เอา โอ้ เอาน้อย เอาน้อยแม่นบ่ มากับเอาหยัง เอาน้อย เน่ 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 โอ้ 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 เอ้า ล้ม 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 เน่ เปียกเสย เออ เปียกเสย เห็นได้เฮ้ย เวียงข้อวะนี่ เออ เวียงข้ออันแล้วเฮ้ย น้ำบักหลายอันนี่ บอกว่าแม่เสื้อ เอาเสื้อมาจากไสนี่ ห้วย เฮือมาแต่สวนพู้นแหละ สบายดีก่อนติ สบายดีป้าลุง เออ เอา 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 นี่ ข้างในเอียง ข้างในน้ำท่วมเฮ้ย ล้างเฮือนซอยกันนี่ ฮะ ล้างเฮือนซอยกันนี่ ไปเข้าไปใน ไม่มี เออ ในหั่นแหละ หนาวข้างในเว้ย หนาวหยัง เข้าไป นี่เห็นบ่เฮือน เบิ่งเบื้องพุ้น ย่างไปเด้อ พี่เบื้องนี้ เบื้องนี้ เบื้องซ้ายพี่ ย่างไปทางนี้ ย่าง ย่างดีๆ ย่างดีๆ เห็นบ่น่ะ ขี้ดินในแคมผาหั่นละ ล้างเฮือนก่อนพี่น้องบัดนี้ ล้างติล่ะ นี่ นี่ อ้ายสิบอกล้างจั่งใดนี่ หดน้ำให้อ้ายเบิ่ง นี่หดน้ำขึ้นนี่ ผู้หดไปทางหน้าผู้ เดี๋ยวอ้ายสิถู นี่ นี่ อ้ายถูนี่ เอาละ อ้ายถูแล้ว เออ นี่ เอามือหดใส่ก็ได้ มันจะสำบายเจ้า คือสิหด อันนี้เอามือหดใส่สิ เอามา หด หด เออ นี่ เอาสิ นี่ หดใส่ทางหน้าพี่ เออ ผมว่าเฮ้ย มันบ่ทันหนักเลย มันก็สิแห้งเลยเนาะ ไป ไป ยังไป ผมยังไปทางหน้าติ ล้างเฮือนพี่น้องเอ้ย น้ำบกทีละหน่อยก็ค่อยล้างทีละหน่อยเนาะ จั่งล้างสำบาย คันปะไว้ล้างบาดเดียวแล้วมันสิบ่มีน้ำ น้ำส่ำนี้กำลังแบบพอดีล้างพี่น้อง ถู ถู ถูไป เดี๋ยวสิถู ถูแบบนี้แหละพี่น้อง ถูให้มันออกเนาะ ให้มันออกหลายบ่อน เบิดซุบ่อนอ้อมเฮือนพู้นแหละพี่น้อง ล้างให้มันแล้ว มื้อนี้น้ำน่าจะบกเนาะ น่าจะคาดว่าน่าจะบกเกือบเบิดพู้นแหละพี่น้อง บ่เบิดก็สิเหลืออีกจักหน่อยเนาะ เหลือบ่หลายดอก เพราะว่ามื้อนี้มันน้ำบกแฮงเด้พี่น้อง มื้อเดียวเบิ่งตินี่ ขึ้นก็ขึ้นสองมื้อ ถ้าสิบกก็คือสิบกมื้อเดียว ดีแต่มันท่วมบ่เฮิงเนาะพี่น้อง พี่ยังเบื้องนี่ เบิ่ง อันน้อยหาบ่ อันน้อยสอง อันน้อยหยัง อันน้อยหยังบอกอีกอย่าง เอาน้อย เอาน้อย ล้างมันพี่น้อง โอ้ย ตั้ง ตั้งตลาดพี่น้อง ล้าง นี่พี่น้อง ล้างกะสิไคแหน่ประมาณหนึ่งเนาะ ยังอีกหลายพี่น้อง ยังอีกหอมเพื่อน ถ้าโอนก็มาดินน้ำ บ่ได้มาซอย ใส่แม่เจ้าโอน บ่โอน ฮะ แม่เจ้าบ่ได้มา นะพี่ติห ำ ตกเลยกะแดดพี่น้อง บางอย่างตกหน่อยหนึ่งแล้วมันกะแดด สงสัยมันผ่านมาสิ มื้อนี้ฝนน่าจะบ่ตกเนาะ น่าจะแดดเบิดมื้อ แล้วก็น่าจะบกเบิดมื้อพู้นแหละ โอ้ ดีใจ ซิงกะบกซิงกะเบลอยู่ โอ้ ดีใจแฮงพี่น้อง ดีใจแฮง เดี๋ยวมาดินนะ มื้อวานนี่คือบ่มานำอ้าย มันไปบ่ได้เลยเกิน มันไปบ่ได้ เออ ซิงเกิล ซิงเกิล แต่มันมากก็เอาผม ผมขาเอาเด้อ สบายดีแน่ สบายดี โอ้ อันนี้พี่น้อง อันนี้เป็นอาวเนาะ อาวของน้องอันเอง เรามาแต่ไทยมื้อนี้ ฮากะฮอด เออ ฮากะฮอดเดือนนี้นี่ มาน้ำท่วมนี่แหละพี่น้อง จังว่าได้มาเนาะ เพราะว่า มีข้าวเหนียวอยู่บ่ มาเบิ่งของเบิ่งเครื่อง ข้าวเหนียวมีอยู่ อยู่เทิง อยู่เขาเหรอ อยู่เทิงเฮือน ใครอยู่เฮือนจะมันบ่ท่วม เออ โอ้ เป็นรอดตายไป รอดตายไป เฮือนอะไรนี่ มันบ่ท่วมซ้ำเนาะ เออ บ่ท่วมก่อน บกก่อน มันสูงเด้ อยู่เบื้องนั้น อยู่นี่ท่วมบักเลิกๆ มานี่ มีข่าวไทยๆ ใส่อีเมลป่ะ อีเมลเทิง วี ไฟดังเอาแล้วคราวเดียว แจ่วเขา แจ่วลูกชิ้นเขา อีสังปี เจ้าข้ามเฮือจะได้ซะ ลุงวงแล้วไปเอาโทรศัพท์ ลุงวงไปเอาโทรศัพท์ เออ บัดอันนั้นเด้ซะ บัด แจ่วป้าก็เบิดเดี๋ยว แล้วไปโทรศัพท์อยู่ห้องการเอาเด้ นั่นเขาไปอันสากเขา บัดเจ้ามาไอ้ซะ ฮะ มาแต่หนอ มา ยังมา ไอ้เวียงมาส่ง โอ้ ให้อีพ่อมาส่ง มาครับ โอน โอน ดังไฟบ่ อีหยังล่ะ ก้อยดิบมา โอ้ มาพี่อะ จะซื้อมา เออ ซื้อไส ซื้อปากเซ่อยู่เนี่ย โอ้ ซื้อมาที่เซ่พู้น เออ มันสิบ่คายเครื่องบ่เฮ้ย จะว่าได้นี่เด้ คันดิบหั้นคายแล้วบ่ขั่วเอา คันได้จังว่าอยากขั่วอยู่ แต่บ่มีไฟนี่ บ่ขั่วเราสิจ้ำแจ่วนี่ก็ได้นี่ มีปิ้งปลาอยู่ ตัวเดียวเอาไปขั่วกิน เอาใส่แจ่ว เพื่อนทางข้างเขาก็มาแต่ไทย แต่เราฮอดก่อน เจ้านั่งรถหยังมา ปากเซ่กรุงเทพ ปากเซ่กรุงเทพ เขาจะมาฮอดก่อน เขาคือฮอดก่อนเนาะ เดี๋ยวได้มานำรถเสี่ยวเขานะ เสี่ยวนะครับ โอ้ เขาสิไปเอา เขาไปเอา อีพุดมันก็อีแดไปเอา ไปเอาจะได้เขาก็มารถเสี่ยวคือกัน อีแดไปเอาอยู่พุ้นฐาน ลูกพุ้นฐาน แม่มันอีหยอกก็ไปเอา เขาขี่รถเที่ยวยังคำแปง ขี่รถเที่ยวอีดำ ดำนี่ขี่รถเที่ยวคำแปงแล้ววะ อีดำนี่ขี่รถเที่ยวเบาอี หลายคนอยู่ได้พี่น้องมาแต่ไทยเนาะมื้อนี้ เขาเห็นแล้วเขากินแกงหน่อไม้อีก โอ้ย น้ำแกงหน่อไม้จะขึ้นอยู่ บ้านเขาอุ่นกิน ต้ม ต้มกับนี่ก็ กินบ่ บ่ใครบ่ นั่นน่ะ เอาอดเอาเลย มันคายเครื่องนะ ไปตำแจ่วในตู้เย็นหาแซ่บๆ แม่เอามาให้เรากินติ นี่เด้แจ่วเนี่ย เอาตัวใหม่ติมันจะแซ่บ บ่มีแนวกินครับ บ่ดังไฟ กำลังแต่เพลพุ้นแล้ว กินข้าวก็ยังค่ะ แจ่ว แจ่วอันดิ ปิ้งปลาแล้ว โอ้บ่ได้ดังไฟทอดสิ้น ทอดสิ้น เยอะมากเพื่อนมากเพื่อนมากเพื่อนมาก บ่ ต้มกับเพื่อนเนอะ เอาบ่พริกดิบ พริกดิบได้มันต้องอุ่น มันดิบ มันคายเครื่องเลยมั้ง มันต้องอุ่นกิน เอาแยกผัก แซ่บเนาะ กินซ้ำนี่แหละ ไปพี่น้อง หากะกำลังเมียนเฮือนอยู่นี่ โอนมาม่าก็เอาผมไปเอาน้อยคนใหม่ ถามเถาโอนว่ามากับไผ มากับไผ เพิ่นมา มากับเอาน้อยคนใหม่ เพิ่นมาไผ ไผมา เพิ่นมาอย่างจอนบ่ จอนบ่ เพิ่นมา จอนบ่ จอน จอนบ่ จอนบ่ เอาก็รู้ แต่อยากหัว บ่กด มันบ่ พี่เด้ เมื่อวานเขาบ่อยากแน่นอนอยู่ไทยกินแบบนี้ มีได้แต่อันนี้เนาะ มันบ่จื่อว่าจอนบ่ จอนบ่ เออ เอาน้อยคนมาอีกเลย บอกว่าเอา เจ๊ เอาน้อยว่ะ คือบ่คือกันมันน่ะ เอาน้อยคนใหม่ เพิ่นก็เลยว่าเอาน้อยคนใหม่เนาะ เพิ่นว่าสงสัยบ่คือกัน เออ ใส่ละ ไปใส่ละ ไปดินน้ำ ป้าไปเฮือนอีปานบ่จัก กำลังเมี้ยนเฮือนอยู่ ไป เจ้าน้อย ทันได้บกเนาะ ทันได้บก เจ้าน้อยเฮาจังสิล้างมันซะ ปะให้มันบกหลายๆ พี่น้อง บ่เทิงเนาะ เห็นจะเห็นอยู่เฮือนสกายแฮงบ่ได้ท่วม เฮือนสกาย ก็พอปานกันกับเฮือน น้อยหนึ่ง เหลือน้อยหนึ่ง พอปานกันกับเฮือนเนาะ สบายได้ เฮือนผู้ใดบ่ท่วม เอาน้อยหนึ่ง เฮือนอีกหลายบ่เขาดัง บ่ เข้าน้อยหนึ่ง เฮือนเอาพรมแฮงบ่ได้เข้า บอกอยู่ว่าสกายจะเอากระสอบทรายมาอันนี้เด้อ มาตันไว้ ผักอันไหนก็มีแม่จ่องมาให้เรากินนะคะ ผักอิหยังเฮ้ย เอาผักอันนั้น แล้วก็ไปสิบดแล้วบ่มากเลยเด้อ เดี๋ยวอันสิท่วมลายว่าจะจังมา ไผสิฮู้เนาะว่ามันสิบก ทางนี้ก็แฮงภาวนาอยู่ให้มันบก ให้มันบก ท่วมฮอดในนี้แหละ เพราะว่าคิดในใจมันบ่ท่วมแฮงปานนี้ก็ เพราะฝนบ่ตกเด้ ว่าจะถามว่าออกพรรษาเดียว เอ้ย เสียเวลาซื่อๆ เนาะ ฮะ เสียเวลาซื่อๆ วะ มาฮอบนี้บ่ ว่าสิมาเมี้ยนเฮือนบ่ได้เมี้ยน ขึ้นเรื่อง แซ่บได้ผักอันนี้คันมีก้อยมีลาบค่ะ กินแล้วมาเพื่อ ดิบเนาะ เสียดายเด้ คันสุกเปิดก็สิกิน เอากระสวยแบบนี้ ไปพี่น้อง เมี้ยนเฮือนก่อนเฮา อุ่นมากกว่า พี่น้อง ตอนนี้หลังจากที่เฮาเมี้ยนเฮือนอยู่เนาะ เฮาบ่ได้ย่างออกมา เดี๋ยวเฮาสิมาให้พี่น้องเบิ่ง ว้าโถ บิดไปเลยเด้นี่ มื้อเช้านี้ยังเพียงแข้งอยู่ได้พี่น้อง มาฮอบแลงบิดไปเลยเนาะ โอ้โถ บิดไปแล้วพี่น้อง เขาเจ้าล้างไปเบิดแล้วเนาะ เอ้ย เฮือนบักเปาะมันก็ล้างแล้วเหรอวะ กลัวสิล้างซอย กลัวหัวมันบกเบิดละทางนี่ เอาสิแล้วแล้ว ป้า สองเฮือนน่ะ โอ้ย ล้างไวล้างดีเฮ้ย เฮือนกูยังบ่ทันบิดครับ ว้า เรียบร้อยเลยเฮ้ย ไวเฮ้ย หมอปอน ล้างละเอียดเลยเนาะ อันนี้คืออันป้าน้องเปาะเนาะพี่น้อง ไป เดี๋ยวเฮาสิพาย่างไปเบิ่งอีกเทื่อหนึ่งเนาะ ไปเบิ่งทางบ้านใต้ บิดเบิดแล้วบ่ เดี๋ยวย่างมาเบิ่งเบื้องวัดก่อนพี่น้อง บิดเบิดเลยเด้นี่ โอ้ เจ้าหน้าที่เฮือนสาวตีบก็บิดเด้นี่ พี่น้อง เบื้องนี้เนาะ เหลือนิดเดียวหนึ่ง ทางบ่มีขี้ดินเลย เออ เบื้องวัดก็บกลงเบิดแล้วพี่น้อง มื้อเช้านี้ยังมีอยู่ได้พี่น้อง เฮาย่างมา FC ก็คือสิเห็นอยู่เนาะในคลิป เฮาก็ยังย่างมา โอ้ อยู่นี่ก็บิดแล้วเฮ้ย ป้า น้ำเซไหลไวแนวนี้แป๊บเดียวดอก ซุมใดสูงนี่ บกเบิดพี่น้อง อันนี้รถลุงบานเนาะ จอดไว้นี่ เดี๋ยวเราก็เอาเมือ บิดแล้วพี่น้อง ว่าน้ำบ้านเฮาบกเลยเนาะ เดี๋ยวอัปเดตน้ำบ้าน ไปพี่น้อง เดี๋ยวสิพาย่างไปเบิ่งเบื้องบ้านใต้เนาะ ก็เดี๋ยวเฮาพาอัปเดตน้ำพี่น้อง บ้านเฮาเองเนาะ บ้านตังหลังเมืองสระสมบูรณ์ แขวงจำปาสักพี่น้อง ก็คือบกไปเรียบร้อยเนาะ หลังจากที่ท่วมมา 2 มื้อ มื้อนี้มื้อที่ 3 บก ขอให้มันบก ให้มันเบิดนั่นแหละพี่น้อง ไป พี่น้อง เดี๋ยวสิพาย่างไปเบิ่งทางบ้านใต้ก่อน ย่างไปบ้านใต้ก่อน เลาะถ่ายคลิปก่อนพี่น้อง ฮะ อันแรกจะว่าเขามาบินเบิ่ง มันมีอันยุ่นเนาะพี่น้อง มาบินเบิ่ง ว่านี่เขาก็มาบินเบิ่งเขตนี่ โอ้ย ฝนก็สิตกว่ะ เดี๋ยวสิพามาเบิ่งทางนี้ เหลือนิดเดียวเบิ่ง อ้ พี่น้อง เห็นอยู่บ่ ซูมบ่ได้เว้ย มันมีเฮลิคอปเตอร์เนาะ เขาจะมาบินเบิ่งเนาะ มื้อวานนี้เขาก็มาบินเบิ่งเขตนี่ ว่าน้ำมันลดแล้วบ่เนาะ โอ้ เด็ก บกเลย บิดเบิดแล้วเว้ย ทางแถวนี้พี่น้อง ผู้สะอดอยู่ ไปพี่น้อง ย่างมาเบิ่งกัน ว่าเบิด บกเบิดแล้วบ่ โอ้ เบิดแล้วเด้นี่ อันนี้เฮือนป้าเนาะ เฮือนแม่บอบบี้ ยังแต่ทางในมัน มันสิเป็นมองๆ เด้อพี่น้อง น้ำบกใหม่ มันต้องฝนตกมาล้างมันเนาะ บางอย่างนี่ฝนก็ตกลงมาสองหอบ ก็ล้างมันไปแน่เลย ตายเด้อพี่น้อง กกหมากหุ่งนี่ ปุ๊ หมากหุ่งเต็มต้นอยู่ สิได้ปิดเอาเบิดเด้ น้ำท่วมนี่ถือว่าตาย นี่บ่อนน้ำไหลในนี่ก็หยุดแล้วพี่น้อง นี่ อันนี้เดี๋ยวเฮาสิพามาเบิ่งเฮือนอาวเฮาเนาะ อาวก็คือ อาวผมเนาะพี่น้อง ที่ไปเฮ็ดเวียกอยู่ไทยแล้วลาวก็บ่ได้มา ทุกคนก็คือสิบ่ค่อยได้เห็นลาวเนาะ อันนี้จะลงได้มัน เอาหยังลง นี่เด้ ก็แกะแล้วก็ลาวขึ้นเด้ ยังเอาขึ้นง่ายๆ จังติ เอาลงก็สิยากหยัง นี่แหละพี่น้องเฮือนอาวเนาะ นี่ ลาวว่าสิมาเมี้ยน มาล้างเฮือน บ่แม่นมาเมี้ยนของหรอก มาล้างเฮือน แต่ว่าบังเอิญเนาะ โชคดีไป น้ำน่าจะเพียงนี่ติ นี่ เบิ่งฮอยมันนี่ เพียงนี่หรือมันท่วมไปแล้ววะ เพียงนั่นแหละ เพียงนี่เนาะ ผิวเสีย เบิ่งติ น่าจะเพียงนี่ เหลือน้อยเดียว เหลือบ่พอข้อมือหนึ่ง สองข้อมือประมาณนี้พี่น้อง มีคนเดินเรื่อยก็สิเรื่อยขึ้นแล้วนะ เนาะ ถ้ามีคนขับเฮือ โอ้ย แล่นอยู่ แต่มันหากบ่ได้ฟ้อง มีคนผ่านอยู่พายเฮือ บ่ฮอด เฮือนหลังนี่ก็บ่ฮอด อันนี้ หลังนั้นก็มีการคือกันหั่นเด้ สามกันได ยังขาดหนึ่งพอดีเลย เนาะ อันนี้เฮือนอาวพี่น้อง ลาวว่าลาวสิมาเมี้ยนเฮือนนี่แหละ สรุปก็คือบ่ได้เมี้ยน เบิ่งสิย่างมาเบิ่งขี้ไพ ขี้ไพมันต่ำบ่ ส่ำกันติ โอ้ ขี้ไพก็น้ำบ่ได้เข้าเนาะ โอ้ อันนี้ข้างหลังบ้าน หากันเข้ามาเด้อพี่น้อง อันนี้เคาน์เตอร์ครัวเนาะ นี่ มีจักห้องเด้ เข้ามาทางใน ห้องหนึ่ง สองห้องพี่น้อง สองห้องนอน แล้วก็มานี่ก็เป็นห้องโถ โอ้ นี่ ประมาณนี้ข้างในเนาะ เปิดได้บ่อันนี้ เออ เปิดได้ เชื่ออะไรเด้ เชื่อว่าอีหยังล่ะ จะเชื่อว่าอีหยัง มาคุณ ไผนี่ เอา เอาหยัง เอาน้อย เอาน้อยหยัง เอาน้อยสอง เอาผมเว้ย ถ้าโอด นี่แหละพี่น้อง บ่ได้ท่วมเฮือนเนาะ นี่ไม่กลัวแต่กลัวจะเปลี่ยนว่าจะ โอ้ บดนี่ก็บ่ท่วมจบเจือ เอาขึ้นนี่ บ่ต้องเอาไปไกล บกไปแล้วพี่น้องทางนี้ พายุมันบกไว้อยู่ มื้อเดียวเด้อนี่ คืนเดียวเนาะ เออ มันบก เริ่มบกวันคืนนี่แหละ พอดีก็บกบิดเลย ไปเบิ่ง อ้ายสิเอาเกิบมา ทางหลังพุ้น ไปพี่น้อง เมือเมี้ยนเฮือนเฮาพุ้นแล้วบัดนี้ เฮือนเฮามันบกช้าเด้ เพราะว่าเฮือนเฮามันต่ำ เฮือนเขาเจ้าบกก่อนเนาะ บางเฮือนก็บ่ท่วมคือแนวนี้แหละ เฮือนเฮาน่ะเพียงนี้แหละ เบิ่งติ คือเฮือนอ้าวนี่บ่ทันท่วม แนวนี้แหละพี่น้อง เฮือนต่ำเฮือนสูง บัดคือเบื้องนะ อีท่วมได้พี่น้อง มันต่ำเนาะ เฮือนแต่เก่าเนาะ นี่ เมือกับไอ้นิว บ่ยากดอก เมือย่างเมือเองก็ได้ ทางหลังเขาบ่ บ่ได้ท่วม บ่ ทางนั้นก็แห้งเบิดแล้วพี่น้อง ไปเด้อ คันสิเมือ คันบ่เมือก็เมือกับนิวเด้อ นี่พี่น้อง น้ำบกเรียบร้อยเนาะ น้ำอยู่บ้านเฮาเนาะ มีแต่เมี้ยนเครื่องบัดนี้ ฝนนี่คือสิบ่ตกแล้วแหละ คือสิหยุดแล้วแหละ มันไหลลงท่งพุ้นแหละพี่น้อง ไหลลงข้างหลังพุ้น แล้วก็ไหลลงเซเนาะ น้ำ เวลามันบกมันจะไหลออกสองเบื้อง คล้ายๆแบบ ทางบ้านเฮานี่มันเป็นเกาะกลางเนาะ มันนูนแหน่ คนสมัยก่อนก็คือสิเลือกบ่อนนี่เป็นเฮือน เป็นบ่อนอยู่หั้นนะ เลือกบ่อนมันสูง แต่พอน้ำท่วมมันก็เริ่มท่วมมาจากทางข้างอ้อมเบิด มาท่วมอยู่กลางเนาะ ถ้ามันท่วมแฮงก็บ่มีทางไปเลยพี่น้อง นอกจากนั่งเฮือไปพู้น แบบบ่มีถนนหนทางที่สิขับรถออกได้นะ นอกจากเฮืออย่างเดียวเนาะ การสัญจร คันเวลามันท่วมแฮงนะ ไปพี่น้อง สำหรับคลิปนี้ก็สิได้เบิดเพียงส่ำนี้แหละเนาะ เดี๋ยวเอาไว้พ้อกันใหม่คลิปหน้าพี่น้อง เฮาก็มาอัปเดตน้ำเนาะ ขอตัวลาไปก่อนพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอกล่าวคำว่าสบายดีเด้อพี่น้อง บ๊ายบาย